할렐루야. 성경자 세계 선교방송을 시청하시는 귀하신 형제 자매님들 예수님의 이름으로 진심으로 사랑하고 축복합니다. 하나님이 세상을 이처럼 사랑하사 독생자 예수 그리스도를 주셨으니 이는 누구든지 예수 그리스도를 믿으며 멸망하지 않고 영생을 얻으라고 성경은 말씀하고 있습니다. 모든 사람이 죄를 범하였습니다. 선과 악을 알게 하는 나무의 열매를 먹음으로 말미암아 우리 인생은 하나님과 교제가 끊어진 정말로 불행한 인생이 시작되었습니다. 그러나 하나님께서 예수 그리스도를 이 땅에 보내주셨습니다. 아들 낳으리니 이름을 예수라 하라. 이는 그가 자기 백성을 저희 죄에서 구원하지 하시라고 말씀하고 있습니다. 귀하신 시청자 여러분, 진심으로 예수 그리스도를 나의 주님으로 모셔드리고 주님과 함께 먹고 마시는 영생의 축복을 누리시기를 주님의 이름으로 축복합니다. 우리 주님은 이 시간에도 저와 여러분을 사랑하시어 존귀해 주시고 기다리고 계십니다. 우리 함께 주의 음성을 들으며 이제 많은 분들에게 예수님의 사랑을 전하기를 주님의 이름으로 다시 한번 부탁을 드립니다. 온 인류가 다 예수 믿고 구원받기를 원하시는 주님의 마음, 그래서 이 시간에 주님 앞에 이 찬양을 올려드립니다. 여러분 사랑하고 축복합니다. 주의
일어나서 힘을 모읍시다. 귀하신 형제 자매 여러분,